హలో ఏంటి 5 చూస్తున్నానని అనుకుంటున్నారా? ఈరోజు మన టాపిక్ 5 గురించి. 5 అంటే 5 AM గురించి. 5 AM మనం ఎందుకు 5 AMకి లేస్తాం? ఎప్పుడూ లేరు. ఇప్పుడున్న జనరేషన్ అంటే 5 o'clock ఎలా ఉందని కూడా చూడరు కదా. సో ఈరోజు మన టాపిక్ ఏంటంటే 5 o'clock. సో 5 o'clock 5 AM మనం లేస్తున్నప్పుడు మనకి సరి, మన బాడీకి సరి, మన మైండ్కి సరి, మనకి ఏ బెనిఫిట్స్ వస్తుందని ఈ వీడియోలో చూడబోతున్నాం. సో అందుకు ముందు మీ అందరికీ ఒకటి మర్చిపోయాను. వనకం, వందనం, నమస్కారం, నమస్తే. సో క్విక్గా వీడియో లోపలికి వెళ్తాం. ఫైవ్ AM నాకు 10 o'clock డ్యూటీ. నేను ఎందుకు 5 AM లేవాలి? 5 AM లేచి నాకేంటి టయర్డే అయిపోతున్నా. 5 o'clock రోజుకి నుంచి 9 o'clock 8 o'clock వరకు డ్యూటీ ఉంది. 5 o'clockకి లేచి నేనేం చేయబోతున్నాను? 5 o'clock లేస్తే 8 o'clockకి ఆకలిస్తుంది. ఎన్నిసార్లు తినాలి? ఇన్ని క్వశ్చన్స్, ఇన్ని డౌట్స్ మనకు ఉంటుంది కదా. సో ఇవన్నీ క్లియర్ చేయడానికి నేను మీకు 5 o'clock ఎందుకు లేవాలని చెప్పబోతున్నాను. సో ఇది నేను చెప్పలేదండి, రోబిన్ శర్మ అని ఒక ఆర్థర్ 5 AM క్లబ్ అని ఒక బుక్లో చెప్తున్నారు. అది నేను మీ అందరికీ షేర్ చేసుకోబోతున్నాను. సో ఆ 5 AM క్లబ్ అని బుక్లో ఫస్ట్ ఆర్థర్ చెప్తున్నది ఏంటంటే, నేను చదువులోనే ఇంప్రెస్ అయిపోయిన బుక్ అండి అది. ఆ బుక్లో ఆర్థర్ ఏం చెప్తున్నారంటే, 5 AMకి లేస్తే మనం అందరికీ, మన బాడీకి మాత్రం కాదండి, మన మైండ్కి, మనం సోల్కి, ఇవన్నిటికీ ఏంటి మంచిది అని చెప్తున్నారు. 5 AMకి ఎవరు లేస్తారు? ప్లాంట్స్, ఫ్లవర్స్, యానిమల్స్, బర్డ్స్, ఇవన్నీ మనం అందరికీ ముందు ఏంటి సమ్టైమ్స్ సన్ రాకముందు కూడా 5 AMకి వీళ్ళందరూ లేచేస్తారు. సో అలా అన్నవాళ్ళు హెల్తీగానే బాగా తిరిగి కరెక్ట్గా 6 o'clock మళ్ళీ వెళ్ళి పడుకుంటున్నారు. సో అంత మంచి పని చేసిన కాబట్టే ఇప్పుడు వరకు మనం నేచర్ లాగా ఉంటుంది కదా. సో 5 AMకి మనం ఎప్పుడు ఈ సన్ లేవక ముందు మనం లేచానంటే మనం బాడీ అండ్ మనం సోల్ అండ్ మన మైండ్ అన్నీ బ్లాంక్ అండ్ క్లియర్గా ఉంటాయి. డైరెక్ట్గా ఆ సన్లైట్ నుంచి, డైరెక్ట్గా స్కై నుంచి మనకి రోజుకి దొరుకుతున్న ఎనర్జీ మనకి దొరుకుతాయి. మనం ఎనర్జీ ఉన్నది ఫుడ్లో మాత్రం, లేకపోతే మనం చేస్తున్న పనులు మాత్రం లేదు, మాటలు మాత్రం లేదు. ఎనర్జీ అన్నది మనకి నేచర్ ఇస్తున్నది కూడా ఉంది. అది మనకి స్కై నుంచి, సన్లైట్ నుంచి ఇయర్లీగా దొరుకుతాయి. అప్పుడు రోజుకి మనం ఇది మిస్ చేస్తున్నామండి. అది ఎన్ని డిసీజ్కి, స్కిన్ డిసీజ్కి, అన్ని డిసీజ్కి మనకి హెల్ప్ఫుల్గా ఉంటుంది ఆ ఎనర్జీయే, ఆ లైటింగ్. సో ఆ లైటింగ్ అందరూ 5 o'clock లేచినప్పుడే ఆ ఫ్రెష్ ఎయిర్, ఫ్రెష్ లైట్ అండ్ ఫ్రెష్ ఎనర్జీని మనం తీసుకోవచ్చు. సో నెక్స్ట్ ఏం చెప్తున్నానంటే, మనం 5 o'clock లేచినప్పుడు ఆ లేచిన ఒక 1 hourని మనం 5 to 6 ఆ టైంని 20-20-20 అలా సెపరేట్ చేసుకోవాలంట. ఆ 20-20-20 ఏంటి అంటే, ఫస్ట్ 20 minutes మీరు కుక్క, పిల్లి ఇవన్నీ లేచినప్పుడు చూసారా? లేచినప్పుడే ఫుల్ బాడీ స్ట్రెచ్చింగ్ లాగా లేస్తాయి కదా. సో ఫస్ట్ 20 minutes ఏ జాగింగ్ అయినా, వాకింగ్ అయినా, యోగా ఇష్టమైన యోగా అయినా నో ప్రాబ్లం, కుకింగ్ అయినా, ఏవైనా ఇల్లు క్లీనింగ్ అయినా, ఏవైనా మనం టైం స్పెండ్ చేయాలి. అప్పుడు చేసినప్పుడు ఆటోమేటిక్గా మనం బాడీ ఫ్లెక్సిబుల్ అవుతాయి. ఫ్లెక్స్ అవుతున్నప్పుడు ఆటోమేటిక్గా అక్కడికి ఫ్లెక్స్ అవుతాయి, అక్కడికి మూవ్ అవుతాయి కదా. అలా మూవ్ అవుతున్నప్పుడు ఆటోమేటిక్గా మనం బాడీకి ఒక రిలాక్సేషన్, ఒక స్ట్రెచ్చింగ్ అవుతాయి కదా. అప్పుడు మనం బాడీ హెల్తీగా ఉంటాయి. సో ఫస్ట్ 20 minutes కంపల్సరీ స్ట్రెచ్చింగ్, ఎక్సర్సైజ్ ఇవన్నీ ఏమైనా చేసుకోవాలి. సెకండ్ 20 minutes సైలెంట్గా కూర్చి ధ్యానం చేయవచ్చు. లేకపోతే నాకు బుక్స్ ఇష్టం అంటే బుక్స్ చదవచ్చు.
ఇలా సైలెంట్గా కూర్చి చేస్తున్నామంటే మన మైండ్ ఫ్రీ అవుతాయి, బ్రెయిన్స్ బాగా ఎనర్జెటిక్గా వర్క్ చేస్తాయి, రోజుకి ఒక ఫోకస్ దొరుకుతాయి. సో కంపల్సరీగా 20 మినిట్స్ ఇదికి మనం సెపరేట్ చేస్తున్నాం. థర్డ్ 20 మినిట్స్ ఎందుకంటే కెరియర్. ఇప్పుడు మెడికల్ ఫీల్డ్గా ఉండొచ్చు, ఇంజనీరింగ్ ఫీల్డ్గా ఉండొచ్చు, ఫార్మా ఫీల్డ్గా ఉండొచ్చు, ఏ ఫీల్డ్ అయినా, బిజినెస్ ఫీల్డ్గా ఉండొచ్చు, ఏ ఫీల్డ్ అయినా పర్లేదు. ఆ 20 మినిట్స్ మీ కెరియర్ గురించి, మీ నాలెడ్జ్ని, ఇప్పుడు లాస్ట్ మంత్న మనం ఇలా గెయిన్ చేసాము, లాస్ట్ మంత్ ఇలా లాస్ అయిపోయింది, ఇది ఎదువల్ల అని ఎఫెక్ట్ పెట్టి మనం అది థింక్ని, అది క్యాల్కులేషన్ని అవన్నీ చేసుకుంటే, అది నోట్ చేసుకోవడం, రాసుకోవడం అలా చేస్తున్న అలవాటు ఉంటే, డైరీ రాయడం అలా అలవాటు ఉంటే మనం చేసుకుంటే, ఆ 20 మినిట్స్ అలా యూస్ చేసుకుంటే మనం కెరియర్ డెవలప్మెంట్కి ఎఫెక్ట్స్ అవుతుంది, అది కెరియర్ డెవలప్మెంట్ గ్రోత్కి యూస్ అవుతుంది అని ఈ బుక్లో చెప్తుంది. తర్వాత ఈ 20 మినిట్స్ ఉంది కదా, ఇవన్నీ రోజుకి మనం చేస్తే పర్ ఇయర్కి 120 అవర్స్ మనం స్పెండ్ చేస్తున్నామని. ఈ బిజీ వరల్డ్లో మనకి వర్క్ ఎంత ఇంపార్టెంటో, ఈ బిజీ వరల్డ్లో వర్క్ ఎంత వెరీ వెరీ ఇంపార్టెంటో, అది సేమ్ టైం రెస్ట్ కూడా మనకి ఇంపార్టెంట్. ఎంత వర్క్ చేస్తున్నారో అదే సేమ్ టైం మనం రెస్ట్ కూడా తీసుకోవాలి. ఎందుకంటే మైండ్ అయినా సరే, బాడీ అయినా సరే ప్రెషర్లో వెళ్ళిపోతుంది. బిఫోర్ బెడ్కి వెళ్తున్నకు ముందే మనం ఫోన్ని 2 అవర్స్ ముందే ఆఫ్ చేయాలి. ఆ లైటింగ్ లేకుంటే కంపల్సరీగా మనకి నిద్ర చాలా ఆనందంగా పడతాయని అందరు చెప్తున్నారు. సో మీరందరూ ఈ 5 o'clock లేస్తున్న వల్ల ఇక ఒక ట్రీట్మెంట్ లాగా అయిపోయింది, మీకు ఒక రొటీన్ లాగా అయిపోయి ఉంటుంది. 5 o'clock లేస్తున్నంటే కంపల్సరీగా 8 o'clock 9 o'clock మీ బాడీ టైర్డ్ అయిపోయి ఉంటుంది, ఎనర్జీ లాస్ అయిపోతుంది, ఆటోమేటిక్గా మీకు పీస్ఫుల్గా నిద్ర వస్తాయి. సో ఇది ఈ 5 o'clock బెనిఫిట్ అండి. ఈవినింగ్ సన్ వెళ్ళిపోయిన తర్వాత ఒక 6:30 7 o'clock, ఆ 8 o'clock ఆ టైంకి 5 o'clock లేస్తున్నానే కంపల్సరీగా మనకి 8 o'clock 9 o'clock లోపల నిద్ర వస్తాయి. ఆ టైంకి మనం నిద్రపోతున్నాం, ఆ కెమికల్స్ క్యాన్సర్ని క్లియర్ చేస్తున్న లెవెల్కి కూడా మనకి హెల్ప్ అవుతుంది అని మెడికల్ ఫీల్డ్స్ అన్నీ చెప్తున్నారు. సో నేనేం చెప్తున్నానంటే కంపల్సరీగా 5 o'clock లేచి ఒక 21 days ఒక కష్టంగా ఉంటాయి, బట్ 21 days మనం అలవాటు చేసామంటే, ఎప్పుడు చెప్తారు కదా 21 days అలవాటు చేసేంతామంటే అది లైఫ్ లాంగ్ ఒక అలవాటు అయిపోతుంది, ఒక హ్యాబిట్ అయిపోతుంది. సో ఇది కొంచెం తొందరగా 5 o'clock 6 o'clock ఆ టైంకి తొందరగా లేవాలి, బయటికి వెళ్ళి చూడాలి, టెర్రస్కి వెళ్ళి చూడాలి, పెట్స్తో ఆడుకోవాలి అని అన్నీ నేర్పించండి. అప్పుడు మనం నెక్స్ట్ జనరేషన్ కంపల్సరీగా హెల్తీగా ఉంటాయని నేను నమ్ముకుంటున్నాను. హెల్తీగా అంటే మన బాడీ మాత్రం ఫిట్గా ఉన్నది హెల్తీ కాదండి, మైండ్ సోల్ బాడీ 3 కలిసి ఫిట్గా ఉండాలి. వీడియో మీ అందరికీ తప్పకుండా యూస్ఫుల్గా ఉంటుంది నేను అనుకుంటున్నాను. అలా యూస్ఫుల్గా ఉంటుంది అంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, నా వీడియోస్కి సపోర్ట్ చేయండి. మళ్ళీ ఇంకొక వీడియోలో మీ అందరినీ కలుస్తున్నాను. అప్పటి వరకు మీ అందరి నుంచి వెళ్తున్నది మీ వైజాగ్లో ఒక తమిళమ్మాయి. బాయ్.